他生莫做有情痴，願能潛珠於愛彼。一片小心之身事。 唉，公子，夫人在前堂等你盡久了，你還係遽遽換衫。 桂香，門聽人言，蘭家小姐其貌不揚，蠻橫無理，想𠊎乃是書香門第，豈能摎佢結成夫妻？ 這，夫人，唉。子怡。 見過母親。 玉蟀，若个大喜之期將到，親朋好友特別來看你，你遽遽去換衫褲，隨為娘到前堂。桂香， 在。 遽遽摎公子準備。 遵命。 母親，該蘭家小姐个婚事，孩兒實難從命。 玉蟀啊！請母親退了這門親事。母親，該蘭家小姐呀！嬌生慣養，並無家訓啊！強迫來討親啊！𠊎甘願困死書房，永不出門啊！ 你，哎喲，你讀書讀到背腦去咧！想𠊎李府三代單傳，揚言大事全在你一人之上。身為獨子，應該知得責任重大，仰好隨意退婚？你， 夫人， 母親息怒。 啟稟夫人，高少爺求見。有請高少爺。 參見姑母。 不要。 姑母因何嘆氣啊？ 還係為著若表兄个婚姻大事。 哦，𠊎正係為著此事前來。姑母，𠊎門聽人言啊。珍珠！你兜仰恁慢正轉來？小姐還出在前，夫人正怪好勢，你兜講毋轉啊，𠊎又分人罵咧。 麼儕知講，小姐平常時个病痛歇睏，𠊎兜啊，去尋了幾下間，正尋著這間來買。 哈？毋係小姐平常時个連身病墊？哎呀，壞忒咧，壞忒咧！小姐佢恁健在，等下又分佢罵到臭頭。 無辦法啊，這兜衫褲鞋襪全無合小姐个心意，一日到暗係𠊎兜換來換去，走到𠊎兩腳無搭地，險險悿死去。哼，毋像佢恁好命啦，在間肚敲腳食餅仔，完全都無想到𫣆兜使用人恁苦命。人食禾稈鴨食谷，工人个命無共樣。夫人所有个心思就放到小姐个身項，連這兜家堂梅香，愛入命，還遽兜仔將這兜个東西丟入去。珍珠！好啦，𠊎一項一項拿入去，小姐若係無合意，你兜還愛拿去換。這下還一隻，𠊎拿入去。小姐，小姐，你莫受氣，無合意，𠊎就喊佢兜拿去換。無辦法，還愛換哦。頭家講，這已經係最新个花色，無再講，𠊎已經換了第三輪了。小姐就無合意，𠊎乜無辦法，夾去。好啦。珍珠，你愛這個病，試看啊囉。哎喲，小姐，小姐，你毋好去，牽壞了身體，𠊎兜擔當毋起。這愛仰結煞？小姐這下當譴个時節，你這兜東西啊，就莫拿入去了。還趕遽，再過拿去換。還愛去哦！唉。珍珠。夫人，小姐愛个東西，你兜到底準備好吂？備好了，備好了。死丫頭！還遽遽過兜酒來！遵命。昨夜得了來好望去啊，張燈結綵來更衣，宴請賓客坐上橫，舉杯換盞多歡喜啊！想當年，水夫四處經商結船去，無想到吾老仔恁無福氣，錢係賺著了，煞一命歸陰，留下𠊎摎妹仔相依為命。人講有錢請鬼會挨望，媒婆摎𠊎尋著一個好婿郎，厥屋下三代單傳一子，千甲良田就係厥个，等吾妹仔過門了後嘛。佢就係總裁呀人啊，千家無良啊，天啊，多愁啊，心啊。好得我來金馬出，愛打我孫啊，楊花那駙馬貴呀，香餔啊，親啊。 夫人，夫人！小姐愛个東西，你兜到底準備好無？𠊎兜既經去換了幾下擺咧，連盡新个花色𠊎兜就換來咧。毋過，還係無合小姐个心意。 哼，一息仔事情就辦毋會好勢。今夜小姐若係過無歡喜，你兜也毋使歇睏咧，就開燈到天光。 曉得。夫人，高公子代李家送來書信，這下在門外等候。 啊？書信？問啊，愛等候啊，𠊎孫啊，願𠊎為探真啊。假，金福門珍珠餅果來饅頭。吞𠊎定愛會啊，會啊， 𠊎定愛會一會，古怪个差金春。半點就毋會爭差。 你講个麼个意思？ 你兜看，夫人恁有錢，降个妹仔煞還細，小姐不管對頭前看，後背看，根本就係一個細倈仔嘛。 正經係，閻羅王个妹仔，鬼正愛。佢同佢个人還在過呢。 欸，下山人打鼓，各顧各，𠊎俚做事領錢就著咧。